এখন কেনে আমরা গ্যাস পাই না, কেনে আমরা আন্দোলন করতে অর? কেউর কাছ থাকি কুনু সাহায্য পাইছি না। আমরা পেটর জ্বালায় ইখানো চিল্লাইরাম, আমরা ইখানো নেতা অওয়াত আইছি না, বক্তব্য দেওয়াত আইছি না। গ্যাস পাইতাম নি? তখন কেনে আমরা গ্যাস পাই না, কেনে আমরা আন্দোলন করতে অর রোডো লামিয়া? অউ পর্যন্ত আমরা পুলিশ প্রশাসন থাকি কুনু সাহায্য পাইছি না, কেউর কাছ থাকি কুনু সাহায্য পাইছি না। আমরা পেটর জ্বালায় ইখানো চিল্লাইরাম, আমরা ইখানো নেতা অওয়াত আইছি না, বক্তব্য দেওয়াত আইছি না। বক্তব্য দিলে বউত জাগা আছে বক্তব্য দেওয়ার, ইখানো ভাইরাল অওয়ার লাগি আইছি না, ভিউ কামানিত আইছি না। আমরা পেটর জ্বালায় ইখানো ইয়ে করি। সহযোগিতা করেন না ইখানো। আমি আজকের আমি ই সকল শ্রমিক ভাইর আন্দোলন থাকি জানাইরাম, আমার প্রাণপ্রিয় যত শ্রমিক ভাই অকল আছইন, আমিও একজন শ্রমিক আপনারার লগর। আপনারা দয়া করিয়া কেউর লগে কুনু খারাপ ব্যবহার করবা না, খারাপ আচরণ করবা না, কেউর গাড়িত হাত দিবা না, কেউর লগে কুনু ঝামেলা করবা না। আপনারা যেলা শান্তিপূর্ণভাবে অবস্থান করছইন, অউ শান্তিপূর্ণ অবস্থানর কুনু ফলাফল আমরা যত সময় না পাইছি, আমরা ইখান থাকি হরিয়া যাইতাম না। কালকে তারা একটা জালালাবাদে মিটিং অইছে, জালালাবাদে মিটিং অওয়ার পরে পাম্পআলারা নোটিশ দিছে যে সকালে 8টা থাকি সন্ধ্যা 6টা পর্যন্ত গ্যাস দেওয়া অইবো। তারা মানিয়া নিছে এবং আমরাও মানছি, কারণ আমরা সারা রাত উজাগর করিয়া যদি 7টার সময়, 8টার সময় গ্যাস পাইলাই, আমরা সারাদিন গাড়ি চালাইমু। অখন 5-7 মিনিট গাড়িতে গ্যাস দেওয়ার পরে কুনু পাম্পর গ্যাস নাই। এক পাম্পো দের, এক পাম্পো নাই, এক পাম্পো দের, এক পাম্পো দের। গ্যাস না থাকলে টোটাল বন্ধ করতো। আমরারে জানাইতো যে গ্যাস নাই, গাড়ি বন্ধ রাখবো। আমরারে দিব কইয়া আমরা সারা রাত উজাগর করিয়া লাখ লক্ষ মানুষ গাড়ি লইয়া খাড়া রইছে করতে গেলে। আমরার দাবি অইলো আমরা গ্যাস পাইতাম, আমরা গাড়ি চালাইতাম। আমরার কুনু আন্দোলনর দরকার নাই, রাজনীতির দরকার নাই। আমরা অইলাম পেটনীতি, আমরার গাড়ি চলবো, আমরার পেটও চলবো। গাড়ি চলতো না, পেটও চলতো না, রাস্তা বন্ধ থাকবো। গাড়ি না চললে তো রাস্তা বন্ধ। অত আমরার কথা, বুঝছো নি? আমরার দাবি অইলো জালালাবাদে দ্রুত একটা সমাধান দেউক আমরারে। হপার 100 টেকার গ্যাস দেয়, আমরা 4টার সময় গেছলাম, 100 টেকার গ্যাস দেয়, আর ই পাম্পো গ্যাস দেন না, দেন না। আমরা 10টা থেকে বন্ধ। 100 টেকার অয়, 3 ঘন্টা বইয়া 100 টেকার গ্যাস দিছে। এক পাম্পো গ্যাস আছে, এক পাম্পো। ইখানো তো রাইত থাকি মানুষ আবার সিরিয়াল ধরিয়া উবাই আছে। আর 100 টাকা গ্যাস দিলে 50 টাকা কালকে তারা আমরা তো যতদিন অই 2-3 দিন ধরি অনো আই, আওয়ার পরে কয় কিতা লাইনো গ্যাস নাই, কারেন্ট নাই, ইটা তো হয়তো 3 ঘন্টা, 5 ঘন্টা, 10 ঘন্টা অনো বইয়া থাকা লাগে গ্যাসর লাগি, কিন্তু গ্যাস নাই। কিন্তু অনেক ড্রাইভার অকল আছে, এমন ড্রাইভার অকল আছে, অনো আপনার রাইত 1টা থাকি 2টা থাকি অনো বওয়াত। সকালে দিছে, কিছু সময় দিছে, 5 মিনিট, 10 মিনিট দিছে, দিয়া অনো গ্যাস নাই। ইখানো যারা উপস্থিত আছি রোডো, আমরা সবাই সাধারণ শ্রমিক, ইখানো নেতা কেউ নাই, কেউ নেতৃত্ব দেন না যে তুমিতাইন অখানো আন্দোলন করো, রাস্তা বন্ধ করো। আমরা শান্তি চাই, আমরা সাধারণ শ্রমিক, আমরা যেমন শান্তি পাইতাম, এমন রাস্তাত যারা আছে সবাই শান্তি পাইতো, রাস্তার জনগণ যারা চলাফেরা করে এরাও শান্তি পাইতো। আমরা সবার শান্তি চাই। আমরা ইচ্ছা করি ইখানো রাস্তা বন্ধ করছি না। ইখানো যারা সাধারণ শ্রমিক অকল আছে, কেউ সন্ধ্যা 7টা থাকি আইছে, কেউ 9টা থাকি আইছে, কেউ 12টা থাকি আইছে। আমি নিজে আইছি 3টার সময়, আইয়া অউ লাইন ঠেলিয়া গ্যাসর নজেলর কান্দাত গেছি, গ্যাস নাই লাইনো। আমি আইছি 11টা। ভাই রাখো, গ্যাস পাম্পর কুনু দুষ নাই, গ্যাস লাইনো নাই। ই সমস্যা তৈরি করছে কে? জালালাবাদ গ্যাস পাম্পর দায়িত্বে যারা আছে, তারা ইটা তৈরি করছে। আমরা 8টা থাকি ইখানো অনেক শ্রমিক যারা আছইন, এরা পেটর জ্বালায় আসলে রোডো লামি গেছে। অউ পর্যন্ত 1.5 থাকি 2 ঘন্টা আমরা রোডো ইখানো আন্দোলন করিয়ার, অউ পর্যন্ত আমরা পুলিশ প্রশাসন থাকি কুনু সাড়া পাইছি না। অনেক আইছে, সেনাবাহিনী আইছে, ঘুরিয়া গেছেগি, পুলিশ আইছে, দেখিয়া দেখিয়া ঘুরিয়া যারগি। আমরা কিতা চাই? আমরা পুলিশর কাছ থাকি হেল্প চাই, সাংবাদিক ভাই যারা আছইন তারার কাছ থাকি হেল্প চাই, সেনাবাহিনী যারা আছইন আমরা হেল্প চাই। আমরা সাধারণ জনগণ, আমরা পেটর জ্বালায় আমরা ইনো না, পাম্পর কুনু দুষ নাই। পাম্পে গ্যাস লাইনো পাইতে অইবো, লাইনো যদি গ্যাস না থাকে এরা আমরারে দিতো পারতো নায়। আর ই জালালাবাদে সিন্ডিকেট করে সাধারণ শ্রমিকরে লইয়া। আমরা 8টা থাকি যে অউ পর্যন্ত কুনু আন্দোলন করিয়ার, কুনু জালালাবাদর থাকি কুনু আশ্বাস আমরা পাইছি না, কুনু আশ্বাস পাইছি না, পুলিশ প্রশাসন থাকিও পাইছি না। জালালাবাদে সিন্ডিকেট কিলা করে আমি আপনারে প্রমাণ দেখাই, প্রমাণ ছাড়া মাতিয়া লাভ নাই। গতকালকে বিকালে বন্ধ অইছে গ্যাস 6টার সময়। ইখানো লেখা আছে আজকে সকাল 8টা থাকি গ্যাস দেওয়া অইবো। আর ইটা করা অইছে সকলরে না জানাইয়া, কুনু শ্রমিকে জানে না ই ধরনর আইন জালালাবাদ গ্যাস অফিসে করের। একবারে না জানাইয়া এই জিনিসটা করছে, ঠিক আছে? তারপরেও আমরা মানিয়া নিলাম কি, কারণ আমরা সাধারণ শ্রমিক, সবার বলির পাঠা। আমরা মানিয়া নিছি এটা, মানিয়া নিয়া কালকে সন্ধ্যা থাকি ও পর্যন্ত লাইন ধরিয়া আমরা এখন এই মুহূর্তে অবস্থান করছি, এটা শিবগঞ্জ কিতা? শিবগঞ্জ লাকড়িপাড়া নামক স্থানে। এখানে আমরা দেখতে পাচ্ছি, গ্যাসের চাহিদা খুব কম, সেখানের পাম্পে আসলে গ্যাস না দেওয়ার কারণে এখন এখানে যারা ড্রাইভার আছেন, ড্রাইভার ভাইয়েরা আছেন বিভিন্ন যানবাহনে, তারা এখানে আসলে রাস্তা অবরুদ্ধ করে আন্দোলন করছেন। মানে প্রথম অবস্থায় দেওয়া হয়েছিল। না, প্রথম অবস্থায় দেওয়া হয়েছে, 5-10 মিনিট দেওয়া হয়েছে। এখন আবার বন্ধ। এখন বন্ধ করে দেওয়া হয়েছে। এখন আবার বন্ধ। হয়, হয়। বন্ধ হইল। 8টা থেকে সকাল 8টা পর্যন্ত বন্ধ, 8টার পর থেকে রেগুলার গ্যাস দিত। এখন 8টা, এখন কয়টা বাজে রে? সকাল 8টা থেকে 6টা পর্যন্ত। 6টা বাজে, 6টা থেকে 8টা। 6টা থেকে সকাল 8টা পর্যন্ত বন্ধ। 8টার পর থেকে গ্যাস দিবা। সারাদিন গ্যাস দেওয়ার কথা। দিবে, আমরা না করবে। আমরা বলতে 8টা থেকে সন্ধ্যা 6টা পর্যন্ত গ্যাস দিবে। এর ভিতরে আর গ্যাস দিবে সারাদিন, সারা রাত। রাতে মাঝে সব ফোন দিয়ে গাড়ি বার করছি, রাত 12:30টায় এনে গাড়ি এনে রাখছি। মানে রাত 12:30টা থেকে হ্যাঁ, এখানে আছে? গাড়ি এনে প্লেস করা, মাত্র খুললা দুইটা গ্যাস, 5 মিনিট দিছে, দুইটা গাড়িতে গ্যাস দিছে। বন্ধ করছে। কোনো গাড়িতে গ্যাস নাই। একটাতে দেয়, একটাতে দেয় না। এটা কি হবে? গ্যাস নাই। আমার গ্যাস নাই। মানে রাতে